যে নবীর শাফাআত না অইলে জন্নতো আমরা কেউ যাইতে পারতাম না। আহলে সুন্নাত ওয়াল জামাতর মুত্তাফাকা আকিদা, এক আকিদা যুদিন কেউ ছাড়ি দেই, আমরা ইমান তাকিন হরি দেইমু, কাফির বনি দেইমু। আমরা মা বইন অকলে লেফার বাদে লেফইন না নি? ইদর আগ, এখন তো আর ইতা নাই, আল্লায় দিলে সবরে ধন দৌলত দিলাইছইন। অউ গুফর ফুরাইয়া মাটি বালা করি জো করিয়া এর বাদে লেফালেফি অর। এখন আমি গুফর ফুরাইয়া যে মাটি দিয়া ঘর অখান লেফিয়ার, ই ঘরো খুশবু আইবো না বদবু আইবো, কইন চাই? আবার অউ ঘরো আমি নমাজও পড়তাম, থুড়া তো আকল খাটাই না। যে গুফর নাপাক, নজিস, আমি ঘর সুন্দর করিয়া নাপাক দিয়া করিয়ার, অনো আবার নমাজও পড়তাম আমি, অখান আবার ভিজাইয়ারও আমি। থুড়া একটা যুদিন আকল লাগাই, তে বুঝো আইবো কিতা করতাম আমরা। হি জাইজ না জাইজর ফতুয়া আমি দিয়ার না, বুঝরা নি? আচ্ছা, তে অউ মাটি কিতা করছইন? ভিজাইয়া রাখছইন আল্লায়। ভিজানির পরে আল্লায় রাখি দিছইন, অউ মাটি বদবুদার অইগেছে। আরেক জাগাত আল্লায় ফরমাইতরা, "من صلصال كالفخار", খনকতি হুই, খনখনাতি হুই, টনাটন শক্ত মাটি দি আল্লায় ইনসানরে বানাইছইন। ইবায় কইতরা নরম, দুর্গন্ধওয়ালা মিট্টি, ইবায় কইতরা শক্ত মাটি। তে বুঝা গেছে, আদম আলাইহিস সালামরে কইছইন যে, "আদম বনি যাও।" আদম বনি গেছইন, ইলা না, step by step, step by step, step by step আল্লায় কিতা করছইন? আদম আলাইহিস সালামরে বানাইছইন। স্ট্যাচু বনি গেছে আমরার আব্বার। লম্বা বুঝ পাইতরা নি, খালি আপনাইন দিমাগো রাখবা। বউত বছর আল্লায় রাখছইন অউ হালতো। এরপরে আবো কুছু নাই মাটির। "ফানাফাখনা ফীহি মির রূহিনা", আল্লায় তানর তরফ থাকিন, মিন ইনদিল্লাহ, আল্লার তরফ থাকিন, আরসালাল্লাহু তাআলা আর রিহ মিন আনফি আদম ইলা জিসমি আদম। অউ নাকর মাধ্যমে হাওয়া দিছইন। আস্তা শরীর লইছে। ধীরে ধীরে, ধীরে ধীরে, ধীরে ধীরে আঙ্গুল, বুড়ি আঙ্গুল, অনো গিয়া অউ হাওয়া অগু পৌঁছিছে। পুরা শরীলো জান আইগেছে। মাটি, ফাবাদ্দালাল্লাহু আল আরদা বিল্লাহম। আল্লায় অউ মাটিওয়ালা শরীররে মাংস, হাড্ডি, রগ, এখন যেলা আছি, অলা বদলি দিছইন। কউক্কা সুবহানাল্লাহ। বড় কুদরতি নিজাম আল্লার, বড় কুদরতি, আজীব ও গরিব আল্লার নিজাম বানানির। আদম আলাইহিস সালামরে বানাইছইন, বানানির পরে জন্নতো আছলা, অউ তো লাগের এখন খালা, অউ সবরে ডাকাইলা, ফিরিস্তা অকলরে কইলা, ই বানাইবার আগেও মশওয়ারা অইছে, বানাইবার বাদে কইলা, "সজদা করো।" সবে সজদা করছে। ফাসাজাদাল মালাইকা কুল্লুহুম আজমাউন, তামাম ফরিশতোঁ নে সজদা কিয়া। আমার মাত শুনবা, কোরআনর আয়াত পড়িমু, তর্জমা আপনাইন্তে করবা। অখন কইবা, "হুজুর, তর্জমা জানি না।" জানা লাগবো, করা লাগবো আপনাইন্তে। ফাসাজাদাল মালাইকা, সব ফরিস্তা অকলে সজদা করছে। ইল্লা ইবলিস। হুনছইন তর্জমা? দেখছইন নি? কোরআন থুড়া থুড়া আপনাইন্তে বুঝা শুরু অইগেছে। আমি অতা লাগিন কই একশোর জাগাত গিয়া, কিছু শব্দ আছে কোরআনো বারবার কওয়া অইছে। যেমন লাখান নমাজ আছে, নমাজরে আরবিতে কিতা কয়? আসসালাহ, আসসালাহ। যাকাত, আয-যাকাহ। হজ, আল হজ। রোজারে আস-সাওম। ইসলামর পাঁচটা বুনিয়াদ, অন থাকি দুইটা শব্দ খালি থুড়া কঠিন। যেমন লাখান রোজার লাগি আস-সাওম, ইগু নতুন আমার ইয়াদ করা লাগবো। নমাজর লাগি আসসালাত, ইগু আমার থুড়া ইয়াদ জেহেনো রাখা লাগবো। এর বাদে জকাতর লাগি জকাত, হজর লাগি হজ, ইমানর লাগি ইমান। অউ শব্দগুইন্তর মিনিং আমি জানি লইলাম। এখন ইমাম সাবে যুদি নমাজ পড়াইন, মাত বুঝরা নি? আমার দিমাগো আছে ইতা শব্দর মানা। এখন দেখবা নমাজর মজা বদলি যাইবো, কৈফিয়তওয়ালা নমাজ আই দিবো। ইমাম সাবে পড়াই দিরা, আলিফ লাম মিম, যালিকাল কিতাবু লা রাইবা ফীহি, হুদাল লিল মুত্তাকিন, আল্লাযীনা ইউমিনুনা বিল গায়ব। আইছে না নি এক শব্দ? কিতা আইছে? আল্লাযীনা ইউমিনুনা বিল গায়ব। ইমানর মাত চলের। ويقيمون الصلاة। আইছে? কিতা আইছে? তে কইন চাইন, এখন আমি ইমাম সাবে নমাজ পড়াইয়ার, কুন বিষয়ে আল্লায় ইনো ই আয়াতো মাতিতরা? মোটামুটি তো একটা আর আমার। ويقيمون الصلاة ومما رزقناهم ينفقون قد أفلح المؤمنون। কার মাত মাতিতরা? মুমিন অকল। الذين هم في صلاتهم خاشعون। কিওর মাত চলে? নমাজর মাত। থুড়া সময় দেই মেসাবর কাছে, থুড়া সময় দেই, আধা ঘন্টা, 10 মিনিট, 5 মিনিট। হুজুর, ইসলামর বেসিক যেটা শব্দ আছে, ওটার আরবি আমারে শিখায়। অগুইন হিকিলাইন যদি নু দেখবা, ইমাম সাবর করে নমাজ পড়বা, থুড়া না থুড়া মজা আইতে থাকবো, আবার লুৎফ আইতে থাকবো, লুৎফ আইতে থাকবো। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অউ ফিরিস্তা অকলে সজদা করছইন, কিন্তু কে করছে না? ইবলিসে করছে না। কেনে? أبى, ইনকার করছে। واستكبر, ইনকারর লগে কিতা আসলো? তকব্বুরি আসলো। এই যে গুনা, অহংকারী, এই গুনা মানষরে বরবাদ করি দেয়। الكبرياء ردائي, অহংকারী অইলো আমার চাদর, আল্লায় কইতরা। এখন রুহুল ইসলামে দুদিন যেমন লাখান আপনাইন্তে আমারে অখান দিছো, অখান লাগাইছে। এখন কেউ যদি না ইয়া অখানো টান মারে, ঢং করিয়া, ইয়া মজাক করিয়া, আমি অলা ছাড়ি দিমুনি কইন চাইন? আমিও তো টান মারমু। হেনর থাকিন শক্তি আমার যুদিন বেশ থাকে, তে তো আমার টানে তাইন উল্টি দিবা। আর আল্লায় যে সময় কইতরা, "ইখান আমার চাদর, ইখান লইয়া বেশ টানাটানি করিও না।" আর আল্লায় যে সময় টান মারবা, কুন হাল অইবো কইন চাইন? আস্তা সমাজও না, হাইলাকান্দিত না, পুরা বরাকও না, আস্তা ইন্ডিয়াত বেইজ্জত করি ফালাই দিবো। বুধ পাইতায় না কিলা বেইজ্জত করবা। من تواضع لله رفعه الله। যে নিজে নিজরে ঝুকাই দিবো, আল্লায় কইতরা তারে ইজ্জত দিমু। ومن تكبر وضعه الله। আর যে নিজরে নিজে বড় মনো করবো, আল্লায় কইতরা ইগুরে আমি বরবাদ করি দিমু। তে আল্লাহর চাদর লইয়া আমরা এই একমাত্র সজদা না করার কারণে, ওয়ারনা ফিরিস্তা অকলর মাঝে এই জিন্নাত যে ইবলিস যেগু সব থাকিন বেশি এবাদত করনেওয়ালা আছলো, সব থাকিন বেশি। আর এই এবাদতর কারণে তামাম ফিরিস্তা অকলর লিডার আর জিম্মেদার আছলো ইবলিস, কিন্তু আল্লায় সেকেন্ডে বরবাদ করি দিছে। দেখো, হিন থাকিন আইতে সময় কিতা কইছে জানইন নি আল্লাহরে? কইছে, "আল্লাহ, আমি তো বিপদি বনছি অগুর কারণে।" আমি একদম নরমালি ভাষায়, আমরা গাওয়ালি ভাষায় মাতি আর বুঝবার লাগি। এই আদমে আমারে আইজ এই, বুঝরায়নি, না ঘাটর আর না পানির রাখছে, এগুরে সজদা না করার কারণে। তবে আমি দুইটা জিনিস চাইয়ার আপনার কাছে। 1 নম্বর অইলো, আমারে কিয়ামত পর্যন্ত আপনে কিতা করইন, মহলত দেইন, সময় দেইন আমারে, এর আগে মারবা না আমারে, কিয়ামত পর্যন্ত আমারে সময় দেইন। আল্লায় কইলা, "যা, তোরে দিলাম।" إلى يوم يبعثون, উঠানি, ইয়ানি কিয়ামতর আগ পর্যন্ত আমারে কিতা করো আল্লাহ, তুমি সময় দেও। আল্লায় কইলা, "চল যা, मैंने तुझे दिया।" 2 নম্বর, আমি ইজ্জতর কসম খাইয়া কইয়ার, হুনো আল্লাহ, কেনে দেখইন, আল্লাহর সামনে হে কিতা করের, মোকাবলা করের। কিতা লাগিন হেউ জানের, যতউ রাগ করউক্কা, কেনে তান রহমত রাগ থাকিন বেশি। কর আমি চ্যালেঞ্জ আর আমি কসম খাইয়া কইয়ার, তুমার যে বন্দাইন যেগুইন, এই আদমর বাইচ্চাইন যেগুইন থাকবা দুনিয়ার, আলে আওলাদ, ইগুইনতরে আমি পথ থাকিন, রাস্তাত থাকিন, সিরাতে মুস্তাকিম থাকিন, সিধা রাস্তাত থাকিন, সঠিক পথের দিশারি বানাইতাম না, আমি গলত পথর দিশারি তারারে বানাইমু। একদম হরাই দিমু আমি তারে। ও আল্লায়ও কইছে, আমিও আমার জালাল, ইজ্জত, কিবরিয়াইর কসম খাইয়া কইয়ার, আমার নেক যেগুলো বন্দা অইবা, ইগুইনতরে তুই পারতে না। এখন যদি আমরা শয়তানর রাস্তা আপনাই, তে মনো করবা শয়তানর টিমও হামাই গেছে। আর যদি শয়তানর রাস্তা থাকিন হরিয়া থাকি, তে মনো করবা আলহামদুলিল্লাহ, আমরা আবো মুত্তাকিন, মুমিনিন অকলর জুমরার ভিতরে আছি। আব্বা তো জন্নতর অইতরা, জন্নতর নিয়ামত, ما لا عين رأت ولا أذن سمعت, না চউখ দিয়া দেখছি, না কান দিয়া শুনছি, আর না দিলো কুনুদিন আইছে। জন্নতো কিতা আল্লায় নিয়ামত রাখছইন, হিমাতেও আমি যাইয়ার না। অত কিছু নিয়ামতর বাদেও জন্নতো আব্বা রইতরা, দিল থোড়া থোড়া উদাস উদাস। দিলো যে শান্তি, ই শান্তি পুরা পাইতরা না। কেন? একলা নানি, একলা জন্নতো তাইন। তান সাথী কেউ নাই আর, আর কেউররে বানাইছইন তো না। আল্লায় তো দিলর ভেদ, দিলর লুকাইল জিনিসও জানইন। আদমরে আমি অত জন্নত দেওয়ার পরেও দেখি ভিতরে ভিতরে একটা মায়ুসি, তার একলা বুরা লাগে। আর একলা জীবন, ও গাঁওত কিছু থাকইন সমাজো একুরিয়া কইন যেগুইন্তরে, খারাপ পাইও না ভাই অকল, ইতা আবার জীবন নি? মুখ এখান খালি উয়ালা বেকা করিয়া বাড়িত যাওয়া, ঘরো আওয়া, কুনুগুর লগে মাত না কুছু না, না। সবর লগে মিলি জুলি রই, সবর লগে বালা বর্তাও, বালা আখলাক, বালা চরিত্র দিয়া পেশ আই। নিজর দুখ, নিজর কষ্ট, কেউররে পছন্দ লাগে না, ভিতরে দাবাইয়া রাখিলাইবা। সমুদ্ররে মানষে অত মায়া কেন করইন? মুম্বাইত যাইন না আরব সাগর, দেখবা আস্তা আরব সাগরর, হ্যাঁ, যত লেফটিন আছে, পায়খানার জাগা আছে, পেশাবর জাগা, কাচড়া আছে, সুল্লাতুল মুহমালাত, যততা আছে সমুদ্রত ফালানি অর, কিন্তু হে সব তলে দিয়া রাখিয়া উপরে সুন্দর পানি দে। দিল সমুন্দরর লাখান লাগে, সাগরর লাখান বড় রাখি। ঠিক আছে ভাই, বনছে না, তুই বকিলাইছস, যা বকিলা। আল্লার নবীর বায় চাই না, কত সাতানি অইছে, কত পরেশান করা অইছে, কিন্তু গাইস, আল্লার নবীরে আল্লায় ফরমাইছে, "ওয়ালাউ কুনতা ফাদ্দান গালিজাল কলব।" তুমার জবান যুদিন তেজ অয়, জবানর ভাষা ইতা যুদিন মিঠাসওয়ালা অয় না, কড়ুয়াপন যুদিন জবানর ভাষাত থাকে, আর দিল যুদিন পাষাণ বানাইলাও, এ মোহাম্মদ সুন লো, "লানফাদ্দু মিন হাওলিক, তেরে চাহনে ওয়ালে নেহি রেহেঙ্গে", সব তুমার তাকিন হরিয়া যাইবাগি, একজনও পাইতায় না। আখের মক্কার যে তো ডেঞ্জার কিসিমর মক্কার যে আবু জেহেল ইতা কুফফার যেগুলো আছলা, দুনিয়ার কুনু শক্তিয়ে তারা আরাইতে পারছে। Roman empire, Persian empire, তারার সামনে খতার লগে তলোয়ার, খতার লগে তলোয়ার বার করতা। জংজু কওম আছলা, 24 ঘন্টা লড়াই, 24 ঘন্টা লড়াই। বস ঘুমর সময় তলোয়ার ইখান সাইডে থইয়া ঘুমাইতা, ঘুমর সময় নেজা, হ্যাঁ, তীর ধনু ইতা দিয়া বালিশ বানাইতা, ঘুমাইতা, খতার লগে। অউ কওমরে আল্লার নবীয়ে পিয়ার আর মহব্বত দিয়া কিতা করছইন? মুমিন অকল আর সাহাবা অকল বানাই দিছইন। সুবহানাল্লাহ। আইজ তো অউ জিনিসর কমি আমরার। তাই মাতো আছলাম আমার ভাই অকল, আল্লাহ তাআলায় তো ভিতরর খবরও জানইন। অউ আদম আলাইহিস সালামরে কিতা করলা? কইলা, "হুতিরো।" ফরিস্তার মাধ্যমে ঘুম লাগাই দিছইন। ইনো দুই তফসির। এক তফসির অইলো, আল্লাহ তাআলায় হযরত আদম আলাইহিস সালাতু ওয়াস সালামর যে বাউ সাইড আছে, অউ বাউ সাইডর যে পসলি নানি, ফাতিয়াড়র হাড্ডি, অউ ফাতিয়াড়র হাড্ডির তল থাকিন, একবার আপনাইনতেও আপনার টিপা মারি দেখইন চাই, আমারে টপিক দিছইন কর্ম কিতা অত একটা। আচ্ছা, অউ তল থাকিন ই সাইডে বড় আইয়া আছে, বুঝরানি, ইনো থুড়া নরমও আছে, থুড়া মাংসও আছে। অন থাকিন এক টুকরা মাংসর, কিতআতুম মিনাল লাহম, আখরাজাল্লাহু তাআলা বিল মালাইকা মিন জাসাদি আদম কিতআতাম মিনাল লাহম। এক মাংসর টুকরা আল্লায় অন থাকিন বার করছইন, বার করিয়া রাখছইন সাইডে। আদম আলাইহিস সালাম তো ঘুমো, আল্লায় ঘুম লাগাই দিছইন। ফরিস্তা অকলরে কইছইন, "গুদ্দু আবসারাকুম।" ফরিস্তা অকলর, তুমাতানর চউখ মুজো, তলে দিয়া করো। আল্লায় অউ টুকরা দিয়া, মাংসর টুকরা পিস দিয়া আমরার আম্মা হাওয়া আলাইহাস সালাম বানাইছইন। জুরে কইন সুবহানাল্লাহ। এক তফসির। আর দুই নম্বর তফসির অইলো না, আব্বারে ঘুম লাগাইয়া ডাইরেক্ট অউ ফাতিয়াড়র হাড্ডির তল থাকিন, মাংসর অন থাকিন আল্লায় কিতা করছইন? আম্মারে জন্ম দিলাইছইন। কউক্কা সুবহানাল্লাহ। যেটা অউক, মাংসর টুকরা বার করিয়া অউক ইয়া ডাইরেক্ট অউক, অউ থাকিন। তবে ইনর, আমি ওয়াজ জলদি শেষ করিলাইয়ার, বুঝরানি? ইনর যে হাড্ডি নানি, আপনাইনতর একিন যুদি আয় না, কংগ্রেস যে সময় কাটা অয়, কংগ্রেস বুঝরা তো? কংগ্রেস যে আমার কসাই ভাইয়াইন্তে কাটইন নানি, এচুকু গিয়া দেখবা ফাতিয়াড়র হাড্ডি ইতা সিধা না বেকা। মিশকাতো প্রচুর হদিস আছে, ইতা হাড্ডি বেকা থাকে। আর কইন চাইন ইলা কুনু ঘি বার অইছে নি, বেকা ফাতিয়াড়র হাড্ডি ঘি দি মাঞ্জিয়া সিধা করা যায়? আছে নি? ইগুন হাড্ডি সিধা অয় না। কুকুরর দুম তো সিধা অই যাইবো, মালিকে কুদাম দিলে বেকা একদম লেঞ্জুর নানি, অখানো দেখবা ফাইট করি দে। আমরা কই নানি, কুকুরর দুম সিধা অয় না, না থুড়া সময় লাগি অই যায়, কিন্তু এই যে ফাতিয়াড়র বেকা হাড্ডি কুনুদিন সিধা অয় না। তে আল্লার নবীয়ে ফরমাইতরা যে অন থাকিন বানানি অইছে আম্মারে। তে বুঝা গেছে যেন থাকিন বানানি অইছে ইনর হাড্ডিগুন সিধা না, থুড়া কিতা? মাতইন না থুড়া। তে তারার থুড়া একটা বুঝরানি? মাত বুঝরানি কিতা কইয়ার? আল্লার নবীয়ে ডাইরেক্ট কই দিছইন, "নাকিসাতুল আকলি ওয়াদ দিন", তারার আকলও কম থাকবো, আর দিনদারির মধ্যেও তারার থুড়া কমি না। কিলা? পিরিয়ড একটা আয়, বউত জিনিস আছে, জুমা নাই, বউত জিনিস আছে, জিহাদও তারা আমরার লাখান ওপেন গিয়া করতে পারতা না। তে তারার আকলও কিছু একটা কমজুরি থাকে, তারার দিনদারির মধ্যেও একটা কমজুরি। আমরা যেলা ওপেনলি বউত জো আছে, আমরা করতে পারি, আর তারা পারেন না। আর 2 নম্বর অন থাকিন বানাইছইন, আর নবীজিয়ে কইছইন, "ইগু সিধা করাত যাইও না, কাসরুহা আত-তালাক, সিধা করাত গেলে ভাঙ্গি যাইবো।" আর ইগু ভাঙ্গার মতলব কিতা? বুঝরানি? ত, লাম, আলিফ, বড় কাফ। ই শব্দ আল্লার আরশ কাঁপি দেয়, আরশ কাঁপি দেয়, কেউ কেউররে দুন দে। আর ওগু চলের এখন। হুজুর দিলাইছে, আর গুসায় বুঝ পাইছি না, হেরান। কুনুদিন খুশি আর আসিয়া কেউ তালাক দেয়নি, হুনছে? কুনুদিন আমার কাছে তো আইছে না, আমরার লগর যত সাথী ভাইয়াইন মৌলানা অকল আছে, কেউ তো ইখান কইছে না, "হুজুর, আইজ বড় খুশ আছলাম আর দি দিছি 1, 2, 3।" ইখান তো আর অয় না, সবে তো গুসা দেয়, গুসা থুড়া কন্ট্রোল অওয়া নি। তে আমার ভাই অকল, দোস্ত বুজুর্গ, হাওয়া আলাইহাস সালাতু ওয়াস সালামরে অন থাকিন বানাইছে। আর এর থুড়া উপরে, মাতুরেন, থুড়া উপরে কিতা কইন চাই? ফাতিয়াড়র হাড্ডির থুড়া উপরে, আপনাইন্তে মাতইন, উলামা থাকলে কেউ মাতিবা না। কলব, যেগুরে আমরা দিল কই, কিতা? দিল, জুরে কইন কিতা? দিল, থুড়া উপরে। সব জিনিসর এক এক কাম আছে। চকুর কাম অইলো দেখা, নাকর কাম অইলো হুঙ্গা, কানর কাম অইলো হুনা, আতর কাম অইলো ধরা, পাওর কাম অইলো চলা। মাত বুঝরানি? তে শরীলো যেতায় আল্লায় পার্টস দিছইন, অদ্বিতীয় পার্টস, কুনু ফ্যাক্টরি, কুনু দোকান, কুনু ক্লিনিক, কুনু ফার্মেসি, কুনু হসপিটাল, কুনুখানো পাওয়া যায় না। যেটা আল্লায় কইয়া দিলাইছইন, "আমি সব থাকিন ভিআইপি তরিকায় তুমাতানরে বানাইছি, কুনুখানো পাইতায় না। হাজারো আঁখেঁ মিল জায়েগি, লেকিন দেখার যে সালাহিয়ত, শক্তি দিছইন, দুনিয়ার কুনু ডাক্তরে পারতো না।" হাজার কান বানায়, নাক বানাইলেইবা, বুঝরানি? কিন্তু আল্লায় যেটা দিছইন পারতা না। এই যে একগু মনহুস দেখলানি, মাইকেল জ্যাকসন কইয়া, খালি যে নাচানাচি করে, হ্যাঁ? এগে কিতা করছে? আল্লায় তারে যে রূপ দিছলা, এগু তার আর বেশ পছন্দ অইছে না। হে এগু সার্জারি করাইছে। আর সার্জারি করার বাদে কিতা করছে? কালা তকি দিয়া খালি মুখ ঘুরিয়া রাখে। হে, এখন কিতা অইছে? মুখ ঘুরি লইলে কিতা লাগে? আল্লায় যে আছলো আগে, এগুর থাকি আরো বদনুমা বানাই দিছে। দেখতে বাদে ঘিন করছে। মানে আল্লার ফ্যাক্টরির যে জিনিস একবার একজনরে দিলাইন, এগু আর কেউররে দিন না। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আইজও যে বাল্ব আছে, আমার ভাইয়াইন্তে যেটা এক্সট্রা লাইট লাগাইছইন, হ্যাঁ, ও সকাল অওয়ার বাদে বিল খুজিবা তারা। হাজার হাজার বছর থাকিন আল্লায় ইনসানরে দেখাইতরা, কুনুদিন কইছইন নি সকাল অওয়ার বাদে বিল দিও, এই যে পাওয়ার লাইট দিয়া দেখিয়ার। তে আমার ভাই অকল, দোস্ত বুজুর্গ, সব পার্টস আল্লায় বানাইছইন, সবর আলগ আলগ কাম দিছইন। চকুর কাম কানে করতো না, কানর কাম চউখে করতো না, আতর কাম পাওয়ে করতো না, পাওর কাম আতে করতো না। সেইম অলা আল্লায় একটা দিল বানাইছইন। দিলর কাম কিতা? দিলর কাম অইলো মহব্বত করা। মাত বালা করি বুঝবা, দিলর কাম অইলো কিতা? মহব্বত করা, মায়া করা, প্রেম করা, ইশক করা, দিল্লাগি করা। দেখো, এক শাইরে তার শের কর, "دل بحرِ محبت ہے، محبت ہی کرے گا، لاکھ تو اسے سمجھائے، پھر بھی وہ کسی پہ مرے گا۔" দিল অইলো মহব্বতর সাগর, ইগে মহব্বত করবো। তারে যত বুঝাও, যত বুঝাও, হে বুঝতো না, আখের দিল তো যেসারে দিবো হেও। আনা দিয়া হে শান্তি পাইতো না। এখন কারে দিয়ার দিল, কারে না দিয়ার, আমরা দেখি। দিল দিতাম মহব্বত দুই তরিকার, একটা অইলো মহব্বতে হকিকি আর একটা অইলো মহব্বতে মজাজি। হকিকি মহব্বত আল্লার লগে, মজাজি ধুকেবাজি, দুনিয়াদারি মহব্বত অইলো, এগু অইলো মজাজি, নকলি মহব্বত। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আছলাম, অউ দিল এর থুড়া উপরে, আর এর তল থাকিন আল্লায় আম্মারে বানাইছইন। তে বুঝা গেছে, ই জাত বড় নাজুক জাত, কমজুর জাত। এই জাতরে আমরা দিলর লগে লাগাইয়া রাখতাম। হতা করিলাইমু, হতা করিলাইমু, হতা মারানি, হতা মারানি। یہ اللہ کے نبی کی صفت نہیں۔ ما ضرب بيده قط۔ আল্লার নবীয়ে তানর জীবনো কুনু দিন আল্লার নবীয়ে আত দিয়া মারছইন না। ولا امرأة ولا خادما, না কুনু বিবিরে মারছইন, না কুনু গুলামরে মারছইন। আল্লার নবীর থাকিন বেশি স্টাইলওয়ালা আর নবীর থাকিন বেশি সুন্দর আমরা অইগেলাম নি? যে নবীর চেহারার কসম আল্লায় খাইয়া কইতরা, "والضحى, তুমার সুন্দর চেহারার কসম, নবীর কালা চুলর কসম খাইয়া কইরা, "ওয়াল্লাইলি ইদা সাজা, তেরে বিখরে কালে জুলফোঁ কি কসম।" নবী দিয়া মাতিতা, অউ মাতর কসম খাইয়া মওলায় কইতরা, "ওয়াকিলিহি, তেরে বোল কি কসম।" নবীজির জীবনর কসম খাইয়া রব্বুল আলামিন, "ওয়ালা আমরুক, তেরে জিন্দেগি কি কসম।" যে নবীর সব কি জিনিসর কসম, আকসর বেশতর জিনিসর আল্লায় কসম খাইয়া কইতরা, অউ নবী থাকিন আমরা বেশি ইজ্জতি অই যাইমু? যে নবীর আতো জন্নতর চাবি থাকবো, যে নবীরে আল্লায় কিয়ামতর দিন মাকামে মাহমুদ দিবা, যে নবীর শাফাআত না অইলে জন্নতো আমরা কেউ যাইতে পারতাম না। আহলে সুন্নাত ওয়াল জামাতর মুত্তাফাকা আকিদা, এক আকিদা যুদিন কেউ ছাড়ি দেই, আমরা ইমান থাকিন হরি দেইমু, কাফির বনি দেইমু আমরা। অউ নবীর জীবন কিলা? ইয়াখদিমু নাফসা, শুনো ভাই অকল, ইয়াখদিমু নাফসা, নিজর খিদমত নিজে করতা, নিজর মেহনত নিজে করতা। আইজ আমরা অউ গোসল করিয়ার, গোসল করিয়া একখান, দুখান, তিনখান কাপড়, লুঙ্গি থাকিন লইয়া, স্যান্ডেল থাকিন লইয়া, এর বাদে ভিতরর কাপড় থাকিন লইয়া, সব অউ অনদে বড় এক গাইড বান্ধিয়া থুইয়া আইছি। দেখি না নবীর জীবন কিলা? ইয়াখদিমু নাফসা, নিজর কাম নিজে করতা, নিজর সার্ভিস নিজে দিতা। ওয়াহলিবুশ শাত, ওয়াহলিবুশ শাত, ছাগল যেটা আছে, ছাগলর দুধ নিজে খিরাইতা। নবীর জীবন আছলো। আম্মা আয়েশার লগে মিলিয়া রুটি বানাইতা। নবী দিয়ে ঘরর ঝাড়ু মারতা। এর বাদে আল্লার নবীর সুলুক, সময় দিতা বিবি অকলরে। আমরার ই জিনিস নাই। সময় তো থুড়া দেই বিয়ার দিন, বিয়ার বাদে 1-2 মাস। আইজ আমি বেটিন্তর পক্ষে বয়ান করমু, অউ যেতা করইন করউক্কা আপনে। হ্যাঁ, একজনরে জিগাইছলো, "বিয়া কারে কয়?" হেগে কইলো উঠিয়া, "সুরুরু শাহরিন।" 1 মাস এনজয় করো, বিয়ার নাম অইলো 1 মাস এনজয় করা। গুমুমু দাহরিন, সারা জীবনর টেনশন। বিয়ার নাম অইলো 1 মাস মজা আর সারা জীবনর টেনশন। আর কুসুরু জাহরিন, কোমরর শক্তি আছলো, অগুইনও শেষ করা। আর লুজুমু মেহরিন, মানি অগুইন দেওয়া মেহেরর মাধ্যমে। আর শব্দ আরেকখান বাড়াই আমি, ওয়া নুজুলু কবরিন, হিন্দুস্তান থাকিন কবরিস্তানো দিয়া বাদে শান্তি পাইবো, অগুর নাম অইলো বিয়া। আর আমার উস্তাদে কইতা, "শাদি কিসকো কেহতে হ্যায়, পাতা হ্যায়?" আমরারে কইতা, কইলাম, "জি না।" কইলা, "বিয়া অইলো, ফার্স্টর মাস তুমি খুব হুনাইবায়, খুব বয়ান করবায়, খুব বক্তৃতা দিবায়, খুব লেকচার দিবায়, তাই হুনবো খালি 1 মাস। লেখা হুনার বাদে দেখবো ইগু বাড়ুয়া নি না ঠিক আছে। 1 মাস বাদে অউ তাই কইবো, 'বউত অইগেছে, এখন আমি থুড়া রিপিট করি, উল্টা দেই।' অউ 1 মাস তাই হুনাইবো, এখন তুমি খামুশ থাকো, ইজ্জতর নানি ডর, 1 মাস অইছে না হবে, বুঝরানি? এখন মাইনষে হুনিলে ই বাচ্চা বকিলা তুলা।" ফার্স্টর মাস তুমি দেখাইলায়, হলা, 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 তাই ডরাইয়া আর কিচ্ছু মাতছে না, অউ বিয়া অইছে বা, বাড়িত মাইনষে কিতা কইবা আবো, হ্যাঁ? বিয়া বাড়ির পিন্ডালও আবো ভাঙ্গা অইছে না, আইগেছে তাই। 1 মাস হুনিলিছে। আরেক মাস কইছে, "না, বাড়ুয়া আর তুমারে ছাড়া যায় না।" অউ এখন তুমারে দেওয়া শুরু করছে তাই। এখন তুমি খামুশ, ইয়া আল্লাহ, মাইনষে কিতা কইবা, 2 মাস অইছে না, বেড়া লাগি গেছে, খামুশ। এখন তাই 1 মাস হুনাইছে, অইগেছে না নি 2 মাস? বরাবর তো অইগেছে। এখন তাই অর পুরা রেডি, বাড়ুয়া তো বুঝানি যাইবো। আর বাড়ুয়ায় কিতা কইতরা, "আর বরদাস্ত করতাম না।" এখন একজনে আরেকজনরে হুনাইতরা, আর লাগা ঘরর মাইনষে হুনরা, অগুর নাম অইলো বিয়া। কিন্তু আল্লার নবীয়ে ফরমাইতরা, "আদ-দুনিয়া কুল্লুহা মাতা", ইউজ, ইস্তেমালর সামান অইলো পুরা দুনিয়া। "ওয়া খাইরু মাতাইদ দুনিয়া আল মারআতুস সালিহা।" সারা দুনিয়ার মাঝে সব থাকিন আলা কোয়ালিটির বস্তু, সব থাকিন বালা সামান, সব থাকিন মেহবুব পছন্দিদা সামান আল্লার কাছে অইলো নেক সিরত, নেক ক্যারেক্টারওয়ালা বিবি। জুরে কউক্কা সুবহানাল্লাহ। যে বালা বিবি পাইলাইছে, মনো করবা জন্নতর খুশির, হ্যাঁ, খুশবু পাওয়া শুরু অইগেছে তার। আর যে বালা বিবি পাইছে না, তে মনো করবা জাহান্নামর আযাব অন থাকিনও শুরু অইগেছে, অন থাকিনও শুরু অইগেছে। তো তার লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, এই যে অন থাকিন বানাইছইন দিলর করিব রাখি, বুঝাই তারারে। 1 নম্বর তো বাড়ি, ঘর, দুয়ার, ভাই, বন্ধু, সব কিছু। আইজ আমি আপনাইন থাকিন একজনরে কই, সব ছাড়িয়া অমুক জাগাত গিয়া আপনে 20 বছর রইন চাই, কেউ পারবা নি? কেউ পারবা? কিন্তু তারা একমাত্র তুমার জীবনরে ঠিক করবার লাগি, সুন্দর করবার লাগি সব কিছু ছাড়ি দিছে। আর আওলাদ পাওয়ার বাদে আপনার পরিবাররে আপনে ডেকাইয়া বাড়িত দিতে পারতা না। তারা কইবা, "না, ইতার স্কুল নষ্ট অইবো, আওলাদ তাইর না, তুমার আওলাদ। এর বাদেও তারা দেখো কত কুরবানি দিতরা। তারা যুদিন অত আগ বাড়ইন, তে আমরারও তো কিছু করণীয় আছে না নি? আমরারও তো কিছু হুকুক আছে, যেটা হক আমরা দিতাম তারারে। আল্লার নবীর জীবন দেখি, আম্মা আয়েশা কুনু সময় নারাজ অইযিতা। ইলা না দে, হ্যাঁ, খালি নবীয়ে গরম দিতা। না, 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 বড় পিয়ার মহব্বতে। আম্মা আয়েশা থুড়া নাজুক মিজাজর আছলা, আখতা আখতা তান বুঝাইতা না। আল্লার নবীয়ে কইতা, "আয়েশা, তুমি যেটুকু খুশ অও আমি বুঝিলাই, আর তুমি যেটুকু নারাজ অও আমি বুঝিলাই।" কইলা, "কিলা বুঝ পাও, কও চাই?" কইলা, "যে সময় তুমি খুশ অও, তে কও, রব্বি মুহাম্মদ, মুহাম্মদর রবর কসম। আর যে সময় তুমি নারাজ অই যাও, আমার নাম ছাড়িয়া ইব্রাহিমর নাম লও, আমি বুঝ পাই ইতা। রব্বি ইব্রাহিম, রব্বি ইব্রাহিম, ইব্রাহিমর রবর কসম, আমি তো ইতা বুঝ পাই।" কত খুশি। আল্লার নবী তান বিবি আম্মা আয়েশার লগে দৌড় খেলাইতরা, এক লড়াইত থাকি আইতরা, আইতে সময় আম্মা আয়েশা কইলা, "এই চোখ না।" তে আল্লার নবীয়ে কইলা আম্মা আয়েশারে, কইলে, "সর, আমার বায় দেখো, অত সাহাবা অকল, দেখরা না নি আপনে ইতা, তারার সামনে কি? ইস, তুমি রেডি নি? রেডি নি কও, অউ এখন ওয়ার্ল্ড কাপ অইযিতো।" বলে, "হ্যাঁ, আমি রেডি আছি।" সাহাবা অকলরে কইলা, "ইয়া আইয়ুহাল আসহাব, সাহাবা অকল, বাদিরু ইলা কুদ্দামিকুম, থুড়া আগে যাওগি পাহাড়র, ইলা ওয়ারাইল জাবাল, পাহাড়র পিছন সাইডে তুমি তাইন যাওগি, আগ মারো, জলদি মারো।" ময়দান আছলো ফ্ল্যাট জাগা, খালি অইগেছে, আর কেউ নাই। ইন্ডিয়া, পাকিস্তান, বেয়াদবি মাফ করবা, আল্লার নবী এক বায় আর আম্মা এক বায়, দৌড় শুরু অইছে। ই সময় আম্মার নতুন নতুন শাদি অইছে, বয়সও কম, থুড়া হালকা পাতলা আছলা। জান সপিয়া দিছইন দৌড়, আর রেস মারিয়া যেন গিয়া পৌঁছিতা আল্লার নবী আকবার, আম্মা আয়েশায় আগ মারি দিছে। মারিয়া কিতা কইন জানো? কইলাম নু তুমারে পারতায় না আমার লগে। আর আমরার কিতা? আনা মুহাম্মদ রুহুল ইসলাম নদভী। আমি তো রুহুল ইসলাম নদভী, তুমি আমার পরিবার কিলা রইতায় জানো না নি? বুঝিও তুমি। তোরা হরাইয়া তোর নদভী আর টদভী আর বদভী। দেখো নবীর জীবন, কিলা আল্লার নবীয়ে, হ্যাঁ, সমাজ দিয়া গেছইন। অত অইগেছে। আল্লার নবী হারিছইন, আর কে জিতিছইন? আম্মা আয়েশা। কয়েক বছর বাদে আম্মা আয়েশার আবার কিতা অইছে? আচ্ছা, নবী সফরো যাইতে লটারি মারতা, তান বিবি অকলর মাঝে যার নাম আইতো তানরে লইয়া যাইতা। অলা বাদে একবার নাম আবার উঠিছে কার? আম্মা আয়েশার, লইয়া গেছে। ই সময় খাইয়া দেই আলহামদুলিল্লাহ, বুঝরা নি? মাশাআল্লাহ, সুবহানাল্লাহ, পুরা একবারে আল্লার মেহেরবানি। অউ আল্লার নবীয়ে তান তো মনো রইছে আমি হারিছি। অউ কইলা, "এরে, আবার একবার দৌড়ই দাও, মনো নাই নি? হারিলা, আবার হারিতায় নি, হ্যাটট্রিক করতায় নি আলা? আচ্ছা, অই যাক না একবার।" অত ঠিক আছে, সাহাবা অকল আগে দিলাইছইন, ময়দান খালি, ফ্ল্যাট জমিন। আল্লার নবীয়ে শুরু করছইন আম্মার লগে আয়েশা, আম্মা আয়েশার লগে দৌড়, দৌড়াইতে দৌড়াইতে বরাবর অইয়া যাইতরা। ইলা না দে এক দৌড়ে আগে গেছইন গি, বরাবর। হ্যাঁ, তান দিল খুশ করি করি লইয়া যাইতরা। আর যে সময় সিনগু সইলাইতা, আল্লার নবী তাকাদ্দামা, আগ মারি থুড়া স্পিড বাড়াই, তাআজ্জালা ওয়া তাকাদ্দামা, থুড়া স্পিড বাড়াই দিছইন, আর আগ মারিয়া আল্লার নবী আগে গেছইন গি। হাদিসর শব্দ, হাদিহি তিলকা বিতিলকা। আমার উস্তাদে তর্জমা কইতা, "আয়েশা, ও আয়েশা, কিতা এখন? অনো চ্যালেঞ্জ মারলায় আমার লগে, এখন হারি গেলে কেনে?" কত ফ্রি আল্লার নবী জীবন দিছে। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমরা তারারে বুঝাইতাম, তারার জীবনো ইসলাম দিতাম। আগর এক জমানা আছলো, আমার মা বইন অকল এক লগে নানি, আমরার দাদি অকলরে জিগার করবা, তারা এক লগে নানি, অগরর আর হগরর দাদি দুইজন জমা অওয়ার বাদে একজনে আরেকজনরে কইতা, "এরে, হ্যাঁ, অমুকর মা, কিতা কররায়?" "না, অউ উরি আনছলা তাইন খাইল, অউ উরি অগুইন বানাইয়ার।" "আচ্ছা, ও আমিও হান্ডি উন্ডি জো করিয়া চাউল উল বুয়াইয়া আইছি।" হেনে কইতা, "এরে, তুমি জানো নি, অউ যে উরি বানাইছে নানি, আর আমি সময় পাইছি না, আর অউ উরি বানাইতে বানাইতে আমার যে তসবিহাত যেগুন আছলো, সুবহানাল্লাহ 100 বার পড়ার, আলহামদুলিল্লাহ 100 বার পড়ার, লা ইলাহা 100 বার পড়ার, আল্লাহ শুকুর, আমিও পিয়াজ আর উরি বানানিত রইছে, আমার আদায় অইগেছে।" অউ দাদিয়ে কইছে। হি মুরব্বি দাদিয়ে কইতরা, "এরে হুনরায় নি, আইজ আমি আফগান উঠি গেছি, আর আফগান উঠিয়া তাইন তো সকালে তাইন গি কামো, আর সকালে গেলে আমি তো আফগান বানানি লাগে, আর উঠিয়া অউ বানাইছি নানি, আর অউ লগালগ ফজরর নমাজ আমি পড়িয়া, হ্যাঁ, আউয়ালে অক্ত পড়িয়া আর কিতা করছি, আমি ইতা সব তসবিহাত আদায় করিয়া সূরা ইয়াসিনর তিলাওয়াত করি লাইছি।" আগর এক জমানা আছলো, আর রাইতকুর আখেরি সময় আগর জমানাত, খারাপ পাইবা না ভাই, আখেরি সময় আপনে গাঁও গলি বায় আপনে রাস্তা বায় আটিলে ঘর থাকিন কুনাখান থাকিন জিকিরর আওয়াজ, কুনাখান থাকিন তিলাওয়াতর আওয়াজ, কুনাখান থাকিন বাচ্চাইন্তর কান্দার আওয়াজ, কুনাখান থাকিন মুরব্বি অকলে কান্দিতরা। আবো আন্দাইর রইছে, দাদা বারই গেছইন লেফটন লইয়া, সারা লাইট যে লেফটন অউ বিছনার সামনে জ্বলছে, অউ লেফটন লইয়া বারই গেছইন, কানো? মসজিদো। আস্তা মহল্লাত লাইট নাই, কারেন্ট নাই, ই সিস্টেমও আছলো না। দেখো না মুরব্বি অকল ধীরে ধীরে মেঘ অউক, তুফান অউক, যেস্তা অউক, অউ বারই গেছইন। থুড়া, হ্যাঁ, লেফটনর বাত্তি রাখিয়া সাইডে থইয়া মসজিদো গেছইন। রাইতকুর আখেরি পেহের উঠিয়া কান্দিতা, আল্লারে ডাকিতা, মাসুম বাইচ্চাইন্তে কান্দিতা কেনে? মায়ে তাহাজ্জুদ আজ্জুদ পড়িয়া অউ বাইচ্চারে কুন্টাইয়া উঠাইতা। কুন্টা মারে, "উঠ, উঠ, উঠ।" এখন হুরু বাইচ্চা, এগুরে যে সময় ঘুম পুরা রইছে, আধা রইছে ঘুম, উঠাইলে তো এগে কান্দিবো। মায়ে কিতা লাগিন উঠাইতা? উঠাইয়া কইতা, "বেটা, আমি তাহাজ্জুদও পড়ছি, আল্লারে ডাকিছি, কোরআনর তিলাওয়াত করছি। শুনছি উলামা অকলর জবান থাকিন, ই সময় বুলে রেহমতে খুদাবন্দি নাজিল অয়। আল্লায় বুলে ই সময় বড় রেহমত আল্লায় নাজিল করইন। বেটা উঠ, আর সিনার মধ্যে মুখ লাগাইন, বেটা দুধ খা, ই সময় দুধ খাইলে মনে অয় তুই বড় অইবে, আল্লায় তোরে বড় বানাইবা।" আর আল্লার কসম, ই ঘরো, ই মা অকলর ঘর থাকিন আল্লায় জমানার বড় বড় ওলি, জমানার বড় বড় মুহাদ্দিস অকল জন্ম দিছলা, বড় বড়। আর আইজ মাগরিব বাদে হর ঘর থাকিন গানর আওয়াজ, হর ঘর থাকিন বাজনার আওয়াজ, হর ঘর থাকিন সিঙ্গার অকলে নাচিতরা ড্যান্সর আওয়াজ। এরপরে আখেরি রাইত আপনে যাইন, এখনকুর জমানাত বুঝা যাইবো, মনে কয় আল্লায় আজরাইলরে ফাটাইছইন, আর ফাটাইয়া কইছইন, "অউ গাঁওর হকলটিরে ধরিয়া এক টিফায় মারি ফালাই দে।" বুঝা যায় আস্তা গাঁওত একটা মানু নাই, সান্নাটা পুরা গাঁও, একবারে সান্নাটা, এক মানু নাই আখেরি পেহের। অউ হাল অইছে। আর সকালে আমার বইন, আমার বিবি, আমার বাইচ্চি খানি বানাইতরা, উরি বানাইতরা, সবজি বানাইতরা, কোমরে লড়ের তারার, হ্যাঁ, অবায় নাচিতরা, হবায় নাচিতরা, থুড়া কান্দাত গিয়া দেখো, অবায় থাকি জাহান্নমর অয়ার হারাইতারা। জাহান্নমর অয়ার হারাইন। এখন তো আর বইয়া খানি বানানি কম রইছে, এখন তো মডার্ন কিচেন অইছে, উবাই উবাই বানাইতরা, অউ কুনাত থই দিলা জাহান্নমর হউ দরু অখান, মোবাইল যেগু, হন থাকিন গান লাগাইছে আর অবায় থাকি তারা তো দেখরা আর অত বানাইতরা। কইনছেন ভাই, ফিল্ম দেখিয়া, গান দেখিয়া, নেঙ্গা তসবির আর ফটোর ধড়কতা জিসিম দেখিয়া যে নারীয়ে, যে মা বইনে খানি বানাইবো, এই খানি খাবার বাদে কইনছেন আমরার আর আপনাইন্তর নমাজর দিকে দি আকর্ষণ আইবো? আইবো আকর্ষণ? আর অতা বাইচ্চাইন্তে আওলাদ অকলে খাইবা কিতা বন্ধ করছে? আমার ভাই অকল, দোস্ত বুজুর্গ অকল, খুলাসায়ে কালাম, আমার বাড়ি জন্নতর বাগান আমি বানানি লাগবো, আপনার বাড়ি জন্নতর বাগান আপনে বানানি লাগবো। আর বানাইতাম কিলা? এক তরিকা, আল্লাহ, আল্লার রসুলর দামন থামিলাই, কোরআন আর কোরআন হাদিসর দামনরে আমরা থামিলাই। থামতাম কিলা? আওয়াম ভাই অকল, উলামায়ে কেরাম অকলর দামন থামইন। আর আইজকুর জমানাত তো এমন বয়ান আছে, আপনে যে ধরনর বয়ান চাইন, বালা বালা উলামায়ে কেরাম, মুহাক্কিক উলামায়ে কেরাম অকলর ই গান বাজনা থাকিন আপনে মোবাইলো তারার উলামা অকলর বয়ান শুনইন, আর শুনিয়া আপনে বাড়ি খান্তা কমাজ কম জন্নতনুমা বাড়ি বানাইবার কোশিশ করউক্কা। আমার সময় অইগেছে, আর হুজুর অকলরে সামনে রাখি ইটা বড় বেয়াদবি অইযার। আল্লাহ তাআলায় কওয়া হুনার থাকিন আমলর তৌফিক দিতা। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.